తమ్ముడు చింతా ప్రభాకర్ టిఆర్ఎస్ ఏం చేసింది నీకు? రేపు జగ్గారెడ్డికి 1000 కోట్లు ఇచ్చి టికెట్ ఇస్తే నీ కథ ఏంటి? రా ప్రజాశాంతి పార్టీలో చేరు, 1000 కోట్లు నీ ద్వారా అభివృద్ధి కార్యక్రమాలు చేస్తా. నువ్వు సంవత్సరానికి ₹1 అఫీషియల్ గా తీసుకో. జగ్గారెడ్డి తమ్ముడు మీకు ప్రజల మీద ప్రేమ ఉందని చెప్పారు. నిజమైన ప్రేమ ఉంటే స్వార్థాన్ని పక్కన పెట్టి కేసీఆర్ ఏం చేశాడు? దళితుల ముఖ్యమంత్రి చేశాడా? డబుల్ బెడ్రూమ్లు ఇచ్చాడా? ఏమనంటే మంచినీళ్ళు ఇచ్చాను, కరెంట్ ఇచ్చాను అంటాడు. ప్రపంచం అంతా మంచినీళ్ళు ఉన్నాయి, ప్రపంచం అంతా కరెంట్ ఉంది. ఇదేదో కొత్తగా కరెంట్ ఏదో స్వర్గం నుంచి తెచ్చినట్టు. కేటీఆర్కి తప్ప ఎవరికి ఐటీ నాలెడ్జ్ లేదా? గూగుల్నే కేటీఆర్ పెట్టాడు అంటాడు. ఈ మల్లారెడ్డిని పుల్లారెడ్డిని